안녕하세요. 날씨원 송예림입니다. 동해안은 오늘까지 너울로 인해 파도가 방파제나 해안도로를 넘는 가능성이 있겠습니다. 수산물관리와 안전사고에 유의하시기 바랍니다. 다음 자세한 먼바다의 날씨입니다. 오늘 오전 전해상에는 맑거나 구름 조금 끼겠고요. 동해 중부 먼바다만 구름 많이 끼겠습니다. 물결은 최고 2.5m까지 일겠습니다. 오늘 오후에 맑거나 구름 조금 끼겠습니다. 바다의 물결 0.5에서 2.5m를 일겠습니다. 내일 오전에는 동해 먼바다에 눈이나 비가 오겠고요. 물결은 4m까지 일겠습니다. 내일 오후에도 여전히 동해 먼바다에 눈이나 비 소식 있습니다. 바다의 물결 4m까지 일겠습니다. 다음은 제주 앞바다의 날씨입니다. 오늘 오전 제주도 앞바다는 구름 조금 끼겠습니다. 물결은 1에서 2m를 일겠습니다. 오후에도 구름 조금 끼겠고요. 물결은 2m까지 일겠습니다. 내일 오전에 구름 많이 끼겠습니다. 바다의 물결 1.5에서 2.5m를 일겠습니다. 내일 오후에도 구름 많겠고요. 물결은 4m까지 일겠습니다. 제주도 해상 10일 내봅니다. 16일과 17일에 비 또는 눈이 오겠습니다. 바다의 물결은 0.5에서 3m로 일겠습니다. 해상 날씨였습니다.